Aduh, kuat jin, kuat jin, kuat jin. Ah, ni sikit jin lah. Ini jin. Ah, nanti jin aku kong. Apa kuat jin? Aduh. Kuat jin. 這群馬裡這條，這大把个煙啊，大把个煙。也有煙頭个啥物kuat jin。啊，這kuat jin嘛，這kuat jin咩，先用煙呀。你看有个路啊，這个路，這个路了。看看生意呀，呀。啊，哎喲，這嘛，啊，看到啦，係，哦，kuat jin呀，知係，哎，無，你慢kuat啊，呀。這个煙肉，煙肉啊，啊，袂香个，你。呀，啥呀？你兜用个東西咧，使用咧做啊，用煙做啊，無多fit个恁樣啲麼个東西啊，使用咧煙啊，咧使用煙咧啊，係毋識見過啊，乜使用咧，看到啊？佢乜溜哦，溜落愛肚，跌落愛肚啊，該跌落去係講佢牽，佢牽乜變樣形，變到有點啊，佢牽啊，啊，你使用煙啊，个大，莫講騙你哦。呀，大把个馬你知，大把个。你這係幾錢呢？你幾錢？都。啊，你看啊。啊，這都。又係四樣大。啊，四樣形啊，kuat jin呀，kuat jin呀，kuat jin啊。你看該個Facebook，該個Facebook，無像微博啊，kuat jin啊，咩个你看，啊，人个見過有樣形啊，啊，多多人搞Facebook，像微博啊，有啲啊，你看啊，咩啊，望落啊。你識用kuat jin啊？還無像微博啊，啊，啊，因為小你識啊kuat jin咯，毋係做出，毋係像人个咧。因為kuat大，你看kuat，像大把，你大把煙个咩？該煙頭，大把煙頭啦，講到啊，這樣呢，你个煙，你好攞煙，你好人，啊，這樣呢。袂曉个，你知，你兜知啥就毋使講个，毋知啥講分啊，毋知啥。啊，好，先樣講，拜拜。